主練会が開催されました。 이번 주는 세계 렘넌트회가 한국에서 약 15,000명 이상의 렘넌트 참가해서 진행됩니다. そして今週は韓国にて約1万人のレムナントたちが参加する世界レムナント大会が開催されます。 우리 교회도 한 50여 명의 렘넌트들이 참여해서 어른들도 참여해서 이번 주에 렘넌트회의 응답들을 누리게 될 것입니다. また福音宣教協会からも大人の方々を含めて約50名のレムナントたち、また生徒方が参加されますが、レムナント運動の素晴らしい答えを受けることを願います。 그래서 지난주와 이번 주는 렘넌트를 주제로 한 메시지를 전합니다. そのため先週とまた今週はレムナント運動に関してレムナントをテーマにメッセージをいたします。 지난주는 렘넌트 운동의 응답이고 先週のタイトルはレムナント運動の答えでした。 이번 주는 렘넌트를 키우는 그 훈련장 RUTC라고 합니다. 렘넌트를 모아서 훈련시키는 센터 운동의 응답이란 제목으로 말씀을 전하겠습니다. そして今週はそのレムナントを養成するための場、それを RUTC と言いますが、レムナントを集めて訓練するセンターという意味ですね。この RUTC 運動の答えについてメッセージいたします。 2003년도에 이 나고야 사카에 여기 있는 예배당을 RUTC를 하나님 주셨습니다. 2003年に今中区栄にあるこの RUTC の建物を主が答えとして与えてくださいました。 1년 후에 이곳에서 세계 렘넌트 대회가 실시했습니다. その翌年の2004年、この名古屋で世界レムナント大会を開催しました。 전 세계에서 3,500명의 이 중고 대학생들이 모였습니다. 全世界から3500人の中高生、大学生、レムナントたちが集まりました。 그 대회를 하기 며칠 전에 이곳에서 한 500명의 리더들이 모여서 수련을 했었습니다. そしてレムナント大会本大会の前に1週間前にリーダー修練会が開催されるんですが、そのリーダー修練会の場としてこの名古屋の福音宣教協会が開催の場となり、500人のレムナントたちが訓練を受けました。 3층 4층에 가득 찼죠. もう500人ですから3階も4階もいっぱいになりました。 그때 참여했던 렘넌트들이 지금 만나도 그때 나고야 가서 큰 은혜 받고 자기가 바뀌어졌다. 나는 그때부터 응답이 시작됐다. 이렇게 고백하는 학생들이 많이 있습니다. その時の名古屋世界レムナント大会に参加した人たちが今になってあっても、実は名古屋のレムナント大会で本当に恵みを受けて自分の人生が変わるきっかけになりましたと、今でもいろんな人から言っていただく、そんな答えがありました。 그리고 8월 1일부터 2005년도 8월 1일부터 4일까지 공회당, 쭈르마이 공회당에서 3,500명이 모여서 대회를 했습니다. そのリーダー修練会の後に翌週の8月1日から3日まで鶴舞公会堂で3500人が集まってレムナント大会を開催しました。 그 뒤로 계속 지속해서 렘넌트 운동을 우리 교회에서 했습니다. その後からも私たち福音宣教協会はずっと続けてレムナント運動をしてきました。 그런 20년이 지나서 드디어 우리가 하나님이 또 새로운 큰 RUTC를 하나님께서 우리에게 주시려고 합니다. そこから20年が経って神様はまた私たちに新しい RUTC をくださろうとしています。 그래서 먼저 우리가 이 렘넌트들을 키우기 이전에 우리 어른들 자신이 리더들이 이게 어떻게 은혜를 받아야 할까, 어떤 은혜를 하나님 주셨는가를 확인해야 합니다. そのレムナント運動に先立ちまして、まずレムナントたちを育てる側である私たち大人がまずどんな恵みをいただいているのか、私たちがもらっている祝福がどのようなものなのかをしっかり知って味わうことが大切です。 우리 주님 우리를 제자로 부르셨어요. イエス様は私たちを弟子として召されました。 예수님 당시에 수많은 사람들이 예수님을 찾아와서 병도 고치고 자기 인생의 문제를 해결받았습니다. イエス様の時代、大勢の人たちがイエス様のところにやってきて、奇跡で自分の病気を治してもらったり、人生の問題を解決してもらったりしました。 예수 그리스도는 하나님이라는 증거로 어떤 병도 다 고쳐주셨습니다. そしてイエス様はご自身が神様である証拠として、どんな病気でも治し、どんな問題でも解決してくださいました。 심한 악령이 잡혀있는 사람들 다 악령을 쫓아내고 해방시켜 주셨습니다. ひどい状態になっていた人たち、汚れた霊に疲れて苦しんでいた人たちもイエス様はすべて治してくださいました。 심지어 자녀가 죽었는데 절망 속에 있는 부모가 찾아와서 우리 딸을 살려달라고 했는데 그 부탁에 예수님은
그 아들 자녀들을 살려냈어요. 죽은 자. さらには自分の大切な子供が死んでしまった、病気で死んでしまった、この子供をどうか生かしてくださいとイエス様を訪ねてきたその人たちに、イエス様は実際に子供を生かす、復活させるということもなさったのです。 뭐 사람들도 상대도 안 해주고 이 한 지역에 가서 마을에 살 수도 없고 그런 격리된 생활을 해야 할 문둥병, 납병 환자들도 다 고쳐주셨습니다. またチャラウトにかかってしまって一般的な社会生活もできない、差別され隔離されて生活しなければならない、そんなチャラウトの病人たちもイエス様は治してくださいました。 근데 그 해결받은 사람들이 끝까지 예수님을 따라가면서 제자가 되느냐 하면 그렇지 않았습니다. そのように大きな問題を解決してもらった人たちが数多くいたにもかかわらず、ではそのような体験をした人たちのすべてが最後までイエス様についていって弟子になったのかというと、そうではありませんでした。 예수님은 단순히 우리 문제를 해결해 주려고 온 하나님이 아니라 우리와 항상 함께하기 위해서, 우리와 항상 함께하기 위해서 오셨습니다. イエス様はただ単に問題を解決するために来られただけではなく、いつでも私たちと共にいるために、共にいてくださるためにこの世に来られました。 그것을 아는 사람이 제자입니다. この共におられるということを知って味わう人が弟子です。 그래서 진짜 하나님은 우리가 먼저 렘넌트 운동하기 전에 우리가 주님이 항상 함께 해야 하는 이유를 알고 그 축복이 무엇인지를 아는 제자가 되기를 원합니다. 私たちがレムナント運動に先立ちまして、まず私たちがいつもイエス・キリストが私と共におられるということを知り、味わう弟子になることを神様は願っておられます。 주님은 십자가에서 사탄의 머리를 깨뜨리고 모든 죄를 해결해 주셨습니다. イエス様は十字架にかけられ、復活することによって私たちのすべての問題を解決しました。 하나님이라는 증거로 부활하셔서 하늘 보좌에 계시고 성령으로 우리들과 함께 계십니다. 誠の神様である証拠として復活され、今は聖霊様として私たちと共におられます。 왜 우리와 함께 계십니까? どうして私たちと共におられますか？ 우리가 함께 하지 않으면 늘 생각과 마음으로 사탄에게 공격을 당하기 때문에 그렇습니다. 私たちと共にいてくださらなければ、私たちはいつも心において、考えや思いにおいて悪魔サタンの攻撃にさらされてしまうからです。 우리 사람을 생각하는 동물이라고도 말합니다. 私たち人間は考える生き物です。 늘 생각하며 살아요. いつも何かしらを考えて思いながら生きています。 문제는 그 생각 속에 마귀가 역사합니다. ですが問題はその考えの内容に悪魔が働くことです。 보는 것, 듣는 것, 이런 것 사건 문제를 중에서 마귀가 역사해요. 見聞きする出来事やこの世の情報の中に悪魔サタンが働きます。 그래서 뭐 생각이 잡혀버리면 이 정신 문제도 오고 우울증도 걸리는 そ 것입니다. して考えが悪魔にとらわれてしまうと精神疾患につながったり、鬱になってしまったりします。 질병도 찾아옵니다. そしてそれが実際的な身体的病気につながることもあります。 근데 주님이 내 안에 계시다는 것을 믿고 있으면은, 누리고 있으면 그런 생각이 잡히지 않아요. ですがイエス様が私と共におられることを常に味わっていると、悪魔の与える考えにとらわれません。 일본에 살면은 자꾸 생각이 많아지는 나라가 일본이에요. この日本というのはどうしてもいろんなことを考えてしまう、そういう国です。 그래서 그리스도가 정말 더 필요합니다. だからこそもっとキリストが必要です。 그래서 우리가 주님이 하늘과 땅의 모든 권세로 가진 내가 너희와 항상 함께하니라. イエス様は天においても地においても一切の権威を持ってこう言われました。いつも私があなたと共にいます。 주님 성령으로 우리와 함께 계십니다. イエス様は今も聖霊様として私たちと共におられま 그래서 す。 성령 충만함을 주시옵소서. ですからこう祈りましょう。聖霊充満をください。 흑암 마귀의 세력을 완전히 결박시켜 주옵소서. 悪魔サタンは完全に打ち砕かれよ。 아니면 흑암 마귀는 결박을 당할지어다. 悪魔サタンは完全に打ち砕かれよ。 계속 기도를 해보세요. この祈りを続けてみてください。 그러면 굉장히 강해집니다. するととても強くなります。 마귀에 갖다 주는 생각이 잡히지 않아요. 悪魔の与える考えにとらわれることがありません。 그리고 호흡을 하면서 깊은 심호흡을 하는 것입니다. そしてそこに合わせて深い深呼吸をすることです。 심호흡과 24시간 기도. 深呼吸に合わせた24時祈り。 그래서 그렇게 함으로써 내 생각, 마음, 육신이 강해지는 시스템이 만들어져요. そうすることによって自分の霊、心、精神、また身体が強くなるシステムを構築することが大切です。 그렇게 계속하면은요 분명히 암 말기도 치유됩니다. 深呼吸を合わせた24時祈りをしっかりと続けていくと、間違いなくがんの末期であっても癒されます。 어떤 우울증, 정신병도 치유됩니다. どんなうつでも精神疾患でも癒されます。
그리스도께서 우리와 함께 하신 것이 정말 믿어지고 누려지면 해결돼요. キリストが私と共におられるということを本当に味わうとき、問題が解決されます。 학생이 늘 그렇게 기도하면서 호흡하면서 공부하면은요, 누구도 따라올 수 없는 서밋이 됩니다. そして学生がこの深呼吸と合わせて24時祈りに集中しながら勉強していくと、誰も叶うことのできないサミットになります。 산업인이 비즈니스하는 성도님들이 이것을 기도하면서 호흡하면서 사업하면 누구도 따라올 수 없는 성공하는 산업인이 됩니다. またビジネスをされている生徒の皆様がこの24時祈りを呼吸と合わせて祈りながら集中して味わうときに、誰もついてくることのできないビジネスの答えが与えられます。 오력이 생겨야 돼요. 5つの力が与えられます。 그걸 누리는 것이 제자입니다. この奥義を味わうのが弟子です。 시험이 안 들어요. 시험이 안 들어. こうなるとつまずくことがありま 왜 せん。 스님을 못 따라가냐? 시험 드니까 못 따라가는 거예요. どうして弟子になることができず、つまりイエス様についていくことができないのでしょうか。途中でつまずいてしまうからです。 유혹에 다른 것에 물질 유혹, 세상 유혹에 잡혀서 주님을 못 따라가는 また 겁니다. 他の誘惑、この世の誘惑、物質の誘惑に結局はそれてしまってイエス様についていくことができなくなってしまうわけです。 우리가 무리가 되지 말고 제자가 되어야 합니다. それに対して私たちが群れになるのではなく弟子になりましょう。 두 번째는 우리가 먼저 이 전도자가 되는 것입니다. そして2つ目に私たちが伝道者になることです。 어떻게 하면 전도자가 되냐? 이 24시간 기도 속에서 777 이 여정의 기도, 우리가 이 여정의 기도와 이정표 기도, 그 망대 기도와 여정의 기도와 이정표 기도 세 가지 기도를 늘 누리게 되면 능력이 나타납니다. どうすれば伝道者になるでしょうか。私たちが24時祈りの中で祈りの内容としては7つの櫓の祈り、7つの旅程の祈り、7つの道しるべの祈りを続けていくときに私たちに力と証拠が与えられます。 우리 주보 뒤에 7가지 망대 기도, 여정의 기도, 이정표 기도가 인수되어 있습니다. 詳細につきましては修法の中に7つの櫓の祈り、7つの旅程の祈り、7つの道しるべの祈りが書かれていますので、ぜひご覧ください。 주님이 나와 함께하는 기도. 簡単に言えばイエス様が私と共におられることを味わう祈り、 그러니까 내게 능력이 나타납니다. これを味わう祈りですから私たちに力が生まれます。 그래서 공중을 잡은 자를 이길 수가 있어요. すると空中に権威を持つ悪魔サタンにも勝利することが 우리가 できます。 기도하면은 성령이 역사합니다. また祈ると聖霊様が働きま 우리가 す。 기도하면은 천군 전사가 동원돼요. 祈ると天軍天使が動員され 우리가 ます。 기도하면은 삶이 결박됩니다. 私たちが祈ると暗闇が打ち砕かれます。 그러면 증거가 나타나요. すると証拠が現れます。 마음의 역사가 일어납니다. 心に宮座が起きます。 정신 문제도 해결되고 육신 문제도 해결되고 바뀌어져요. 精神疾患も癒され、肉的な問題も解決され、私たちの生活も人生も変わっていきます。 마귀를 이길 능력이 나타나요. 悪魔に勝つ力が与えられるからです。 마귀를 결박할 권세가 있으니까. 悪魔を打ち砕く権威を持っているからです。 예수 이름으로 마귀는 결박을 당할 자다. イエス様の皆で悪魔は打ち砕かれようと。 질병 있는 사람 계속 기도해 보세요. このように縛る祈りを病のある人は続けてみてください。 증거가 나타납니다. 証拠が現れます。 그래서 가지고 전도하는 것입니다. その証拠を持って伝道することができます。 누가 얘기합니까? 가장 가까운 사람한테. どうやって伝道しますか？誰に伝道しますか？一番身近な人にです。 자기 가족에게, 친구에게, 친척에게 말해줄 수 있지 않습니까? 自分の家族、親戚、友人にこういう証拠があったよということを話すことができるでしょ 왜? 너무 좋으니까. う。なぜならあまりにもこの宮座が素晴らしいからです。 그리고 이제는 세계 선교하는 것입니다. そして3つ目に世界宣教まですることができます。 이것을 나만, 우리 가족만, 우리 친척만, 주변 사람만 아니라 모든 사람들에게. 私や私の家族、周りの人たちだけではなく全ての人に伝えたい。 그런 당연한 그런 마음이 하나님이 주세요. そのような思いを神様がくださいます。 저도 선교사가 될 때 이 복음을, 이 좋은 것을 왜 나만 알고 있지? 私もどのようにして宣教師を決心したかというと、こんなに素晴らしい福音を自分だけが知っているのではいけない。 일본에 가서 사람들에게 일본 사람한테 전하해 주겠다는 마음이 생겼어요. 日本に行って日本の人たちに伝えたいという思いが生まれたわけです。 근데 그 마음도 주신 분 주님이지만 그게 할 수 있는 능력을 주시는 분도 そ 주님이십니다. の思いをくださるのも神様であり、それができる力をくださるのも神様です。 그래서 이 집중을 할 때 그 일을 놓고 집중할 때 하나님 능력 주시고 그 일이 되도록
길을 열어주십니다. ではその思いや力はどのように与えられるのか、私たちがこの世界福音化ということを置いて集中して祈るときに神様が答えを与えてくださいます。 바울팀이 아시아에서 전도를 하는데 문이 막혔습니다. パウロのチームもそうでした。パウロチームがアジア宣教を思って伝道しようとしていたんですが、門が閉ざされてしまいます。 근데 이 세계 선교를 위해서 집중해서 기도할 때 하나님께서 마케도니아에서 환상이 보이도록 했습니다. そこでどうすればいいのか、次の世界福音化のために集中して祈っていたときに、マケドニアに来なさいという幻の答えを神様が与えてくださったわけです。 집중을 하면은 한 가지에 정말 세계복음화 주님의 뜻을 위해서 집중을 하면은 그런 능력을 하나님 주세요. 神様の御心である日本福音化、世界福音化のために集中して祈ると、世界につながることができる答えを神様は与えてくださいます。 삼성이라는 회사가 커졌는데 이건희라는 그 회장이 회사도 안 가고 집에서 계속 묵상을 했어요. この集中というの 명상을. は必ずとても秘訣があります。例えばサムスングループ、今とても大きなグループになっていますが、その会長であるイゴニ会長というのはもう自分が代表ですが会社に出勤することもせず、ずっと自宅にこもって何をしていたのかというと、ビジネスの展望についてずっと集中をしていました。 명상을 깊이 하니 어떻게 하면 이 제품이 세계적인 제품이 될까? 어떻게 하면 세계적인 제품을 만들까? 명상하다가 그 지혜가 떠올리는 것이죠. もちろん未信者ですから祈りではなく瞑想であるわけですが、どうすればサムスンの製品が世界的な製品になれるかということをずっと集中して考えながらこのビジネスを描いていったわけです。 우리가 정말 하나님 나라를 위해서 세계복음화를 위해서 계속 집중하면은요. 렘넌트라면은 정말 지혜를 주시고 능력 주시고 산업이라면 어마어마한 능력 주시고 성공하도록 하십니다. 未信者ですらそうなのですから、私たちが本当に日本福音化、世界福音化のためにどうすれば私が用いられるかということを集中して祈るときに、学生であればその学業に、また産業であればそのビジネスに神様が世界化の答えを与えてくださいます。 그런 사람이 다 록펠러나 워너메이커나 또 그런 앤드류 캐네기나 이런 미국의 산업인들이 다 그렇게 해서 세계적인 기업가가 되었습니다. 実際にアメリカの実業家であるロックフェラーやカーネギー、また、こういった人たちがその祝福を受けていったわけです。 저도 부족하지만은 어떻게 하면 일본 복음화 할까 늘 기도하다가 하나님의 은혜로 하나님 100% 은혜입니다. 저 같은 사람이 일본에서 이렇게 가장 정말입니다. 우리 교회 자부심을 가져야 합니다. 우리 일본에서는 제일 큰 교회 중에 하나예요. 私自身も足りないものですが、どうすれば日本福音化ができるか、どうすれば日本から世界福音化ができるかということを集中しながらずっと考えて祈った結果、今福音宣教協会があるわけです。皆さんぜひ福音宣教協会に自由心を持っていただきたいのが、本当に日本の教会の中で私たちのような教会はありません。 물론 당연히 우리 성도님들이 중직자인데 기도해서 그랬죠. そしてそこに住職者の皆様、また生徒の皆様の祈りがあったおかげです。 근데 세계복음화로 끝나는 것이 아닙니다. そして私たちは世界福音化だけにとどまるのではなく、 네 번째가 더 중요해요. この4つ目がとても大事です。 우리는 세계복음화 했다 하더라도 또 세월이 지나면 다 사라집니다. 私たちが日本福音化をして世界福音化をしたとしても、私たちの代で途切れてしまっては、またしばらく年月が経つと元にリセットされてしまいます。 그렇게 할 수 있는 사람을 후대가 되도록 남겨야 합니다. 私たちの次世代においても日本福音化、世界福音化を続けることができるように次世代を残さなければなりま 그래서 せん。 금년에 우리 2024년도에 우리 원단 메시지가 영원한 기업. そこで2014年の元旦メッセージが何だったでしょうか。永遠な相続です。 그러니까 주님으로부터 받은 것이죠. イエス様から相続されたもの、いただいたものという意味ですね。 시편 127편 3절에 보면은 이 자녀는 하나님이 주신 기업이다 이렇게 기록되어 있어요. 何が神様からいただいた相続、事業なのかというと、詩編127編3節を見てみると、見よ、子供たちは主の賜物であると書いてありま 내 す。 것이 아니에요. 하나님이 주신 것이에요. つまり私の子供、自分の子供ではなく、神様がくださった賜物だということです。 이 자녀를 작품으로 만들어야 합니다. 神様から預かった子供たちを神様の作品として育て上げなければなりません。 제자가 되도록. 子供たちが弟子になる
るように、 정말 전도자가 되도록 本当に伝道者になるように、 세계 복음할 인물이 되도록 世界福音化をする人物になるように、 그래서 그걸 남겨야 합니다. その作品を私たちは残していかなければなりません。 이스라엘 백성이 그걸 못했기 때문에 애굽의 노예가 되고 말았어요. イスラエルの民たちがなぜエジプトの奴隷になってしまったのか、この次世代への伝達ができなかったからです。 포로가 된 이유가 거기 때문에 バビロンに捕囚になってしまったのも次世代への伝達ができなかったからです。 노마의 속국이 되고 말았어요. ローマの植民地になってしまいました。 우리가 어른들이 먼저 제자가 되고 전도자가 되고 세계 복음하는 이 응답을 받고 그런 응답 속에서 우리 렘넌트를 정말 이런 인물로 만드는 것이 우리의 사명입니다. そこでまず大人である私たちが24時キリストが共におられることを味わって伝道し世界福音化をする弟子になって、そして同じようにレムナントたちを次世代に立てていく、これが私たちの大事な使命です。 그걸 크게 완벽하게 할 수는 없지만 하나하나 작은 것부터 실천해 가는 것입니다. これを私たちが一つずつ本当に身近な一歩から実践していくことが大切です。 그는 반드시 그것은요 하나님이 하시고 응답해 주십니다. この RUTC 運動、レムナント運動は必ず神様がなさることであり、神様が答えてくださいます。 자, 두 번째 대지입니다. 그러면 렘넌트들에게 어떤 것을 남겨야 할 것인가, 어떤 계약을 약속을로 각인을 시켜줘야 할 것인가. では2つ目です。この次世代のレムナントたちに私たちがどんなことを残してどんな契約を刻印すればいいでしょうか。 여러분 자녀들 참 중요하지 않아요? 皆さんの子供たち本当に一人一人が大切ですね。 혹시 자녀가 없더라도 이 교회 성도들의 그 렘넌트들이 내 자녀라고 믿기 바랍니다. 自分の血のつながった子供がいなかったとしても、教会にいるレムナントたちが自分の子供であると思ってください。 하나님의 자녀들이 렘넌트예요. 神 내 様の 자녀예요. 子供であるレムナントが私の子供でもあります。 그러면 우리 자녀들에게 또 교회 렘넌트들에게 무엇을 각인시키냐? では子供たちにレムナントたちに何を刻印すればいいでしょうか。 창세기 3장 15절이 각인돼야 합니다. 創世記3章15節の現職福音です。 나이가 비록 어리래도 마귀의 종이라는 것을 알아야 합니다. たとえまだ小さい子供だったとしても、元の自分は悪魔の奴隷だったということを知らなければなりません。 마귀의 종으로 된 상태에서 내가 태어났구나. 悪魔の奴隷の状態で自分は生まれてきたんだ。 그래서 만약에 예수님이 아니면 나는 평생 마귀의 종로로 살아 지고 가는구나. もしイエス様がいなかったら、私は一生を悪魔の奴隷のままで生きて死ぬしかなかった。 다행히도 하나님의 은혜로 일찍 그리스도를 알게 돼서 けれども感謝のことに、こんな早い時期からイエス様が誠の大なる神様であることを知って、 이 창세 3장 15절의 복음을 알아서 この創世記3章15節の福音を知ったおかげで、 마귀의 종이 아니라 이제 마귀의 노예가 아니라 하나님 자녀가 됐다. 今の自分は悪魔の奴隷ではなく神様の子供になっている。 이것 이상 귀한 것이 없다. これ以上に大切なことはない。 왜 저 사람은 왜 저렇게 살 수밖에 없을까? なぜあの子はああいうふうにしか生きられないのか。 마귀의 종이니까 それは悪魔の奴隷だから。 그걸 보이도록 하는 そ 거예요. れが見えるように教えることです。 그게 정말 우리가 필요한 렘넌트 운동입니다. これがレムナントに対してとても教えなければならない大切な内容です。 오래 교회 다니고 어릴 때부터 모태신앙이라 해도 이거 모르는 사람들은요 진짜 응답 못 받게 됩니다. クリスチャンホームだから、母体信仰だから、その年月が大切なのではなく、この福音を知っているかどうか、これが一番大切です。 늦게 믿어도 이걸 알면 응답 받아요. 遅くにイエス様を信じても、この現職福音を信じているなら答えはついてき 근데 ます。 어릴 때부터 정말 창세 3장 15절이 잘 이해되고 각인된 렘넌트라면 반드시 서밋이 됩니다. 幼い頃からこの創世記3章15節の現職福音がしっかりと刻印されていれば必ずサミットになります。 그게 다윗이었어요. それがダビデでした。 그런 인물이 나옵니다. ダビデのような人物になります。 제가 사실 오늘 본 메시지를 신명기 6장 4절에서 7절 말씀을 전할까도 이게 이사야서 10장 60장 4절 60장과 이 신명기 6장 중에서 어떤 것이 더 좋을까 이게 기도하다가 아무튼 다 너무 중요한 내용이에요. 次に刻印する内容は新明記6章6節から7節です。実は、今週の本文をイザヤ60章1節から4節にしてはおりますが、この新明記6章この6節から7節これにするかどうかというのを最後まで悩みました。新明記もとても大切な内容です。 자, 신명기 6장 4절에서 7절 新明記6章の4節から7節を見ていきましょう。 오늘의 본문이라고 생각하고 읽겠습니다. 今日の第2の本文であると思って大切に読んで見ていきたいと思います。 이스라엘아 들으라 우리 하나님 여호와는 오직 유일한 여호와시니 너는 마음을 다하고 뜻을 다하고 힘을 다하여 내 하나님을
내 하나님 여호와를 사랑하라. 聞きなさいイスラエル、主は私たちの神、主はただ一人である。心を尽くし、精神を尽くし、力を尽くしてあなたの神、主を愛しなさい。 오늘 내가 내게 명하는 이 말씀을 너는 마음에 새기고 내 자녀에게 부지런히 가르치며 집에 앉았을 때든지 길 갈 때든지 누워 있을 때든지 일어날 때든지 이 말씀을 강론할 것이며 私が今日あなたに命じるこれらの言葉をあなたの心に刻みなさい。これをあなたの子供たちによく教え込みなさい。あなたが家に座っている時も、道を歩く時も、寝る時も、起きる時もこれを唱えなさい。 이 짧은 구절을 쇠마라고 합니다. この短い箇所をシェーマと言います。 유대인들은 이걸 계속 암송하고 이게 리본으로 만들어서 팔목에 메고 이 이마에다가 붙이고 다녀요. ユダヤ人はとてもこの箇所を重要視していて、例えばこの聖書箇所をリボンに刻んで手首に巻いたり、額の小箱の中に入れていつも持ち歩いたり、常に暗唱できるようにしています。 자기 나라 말은 잃어버렸어도 이 성경 구절만은 이 내용은 자기 살고 있는 나라 말로 다 외우고 있어요. 本来のユダヤ語はこの散らされた生活をしながら忘れてしまうことはあっても、この聖書箇所だけはもう子孫代々にまで残していこうというくらいに大切に扱っている箇所です。 유대인들은 절대 유대교를 버리지 않고 자손손 유대교를 믿었습니다. 実際ユダヤ人たちというのは全世界中に散らされて、もういろんな血が入り混じって多民族化していますが、それでもユダヤ人の子はユダヤ教を信じてというふうに信仰を強く守っているわけです。 그 결과 세계의 노벨상 3분의 1을 차지했어요. その結果、世界中のノーベル賞の3分の1を取ったのがユダヤ人たちです。 유명한 기업들 유대인들이 다 하고 있습니다. また有名な世界的企業、ユダヤ人の企業であることが多いでしょう。 근데 이 성경 구절보다 더 중요한 것이 상하기 3장 15절이에요. ですが、この聖書箇所以上に大切なのが創世記3章15節です。 정말 상하기 3장 15절이 믿어지고 한다면 하나님을 사랑할 수밖에 없어요. 創世記3章15節、私を悪魔の奴隷から解放した大なるキリストを信じるときに、心を尽くして精神を尽くして力を尽くして神様を愛するようになるわけです。 누가 하나님보다도 돈을 더 사랑하게 만듭니까? 誰が神様よりもお金を愛するようにさせるのでしょうか。 누가 더 그리스도보다도 다른 것을 더 집착하게 만듭니까? 誰がキリストより他のものに執着するようにさせるんでしょうか。 마귀예요, 마귀. 悪魔でしょう。 마귀가 머리가 깨졌다는 그것을 모르고 있는 거죠. 悪魔の頭が打ち砕かれたというところを見落とすと、神様を愛するということができなくなるわ 그 けです。 마귀의 머리를 깨뜨리신 그리스도가 나와 함께 했다는 것을 모르니까 그런 거죠. 悪魔を打ち砕いた王なるキリストが私と共におられるということを味わえないと、キリストよりも他のものを愛し執着するようになってしまいます。 마귀를 모르는 거예요, 마귀를. 悪魔の存在を見落としてしまうわけです。 어린 아이들에게 부모 자녀들에게 재산을 많이 넘겨주려고 하지 마세요. そこで私たちが子供に残すべきものは何でしょうか。親として子供にたくさん財産を残すことがいいことでしょうか。 복음을 모르고 줄수록 더 저주가 받게 됩니다. 福音を残さず他のものを残すほど、それが子供にとっては呪いになってしまいます。 지난주입니다. 지난주에 우리 세구 목사가 저한테 그 내용을 보내줬는데 뭐냐면은 미국에 지금 가장 부자 중에 하나가 전기 자동차 회사의 회장인 테슬러라는 회사의 회장인 이온 마스크라는 사람입니다. 先週聖吾牧師からもらった情報ですが、今全世界で一番注目されている富豪といえばテスラのイーロン・マスクですね。 그 사람이 내 아들을 잃어버렸다 이런 제목으로 글을 올렸어요. 彼がこんな SNS をアップしました。自分の息子を失ってしまったと。 무슨 내용이냐면은 2년 전에 18살 먹은 아들이 성전환 수술, 남자아이인데 여자로 성전환 수술을 했습니다. 何かというと、2年前に18歳になったイーロン・マスクの息子が女性への性転換手術を受けました。 그리고 법원에 가서 이 여자 이름으로 바꾸고 そして裁判所に行って戸籍上も女性に変えて、名前も女性の名前に変えて、 본인은 세계에서 가장 부자 중에 하나지만 자녀가 그렇게 되면 무슨 필요가 있겠어요? 本人は世界で一番の富豪ですが、子供がそうなってしまったらそれが何の得になるでしょうか。 왜 자녀가 그렇게 됐습니까? どうしてそうなってしまったのでしょう。 마귀가 역사하면 아무리 돈이 있어도 필요 없어요. 悪魔が子供の心や考えに働いてしまうと、いくら親にお金があってもそれはどうすることができません。 2부 때도 얘기했지만은
제가 이번에 한국 나가서 정민경 전 권사의 어머니를 만났습니다. 一方でこのような信仰であればどうでしょう。2部礼拝の時にもお話ししましたが、先週リーダー修練会に参加した時に仙台にいるチョンミンギョン監視のお母様にお会いしました。 처음 만났는데 저한테 그래요. 우리 딸이지만은 내 딸이 아닙니다. こうおっしゃったんですね。私の娘ではありますが自分の娘だとは思っていませんと。 옆에 데리고 산다는 것은 잠시 기쁨이고 잠시 육신적인 것입니다. 自分の身近に置いて一緒に韓国で住んだらそれは喜ばしいことかもしれないけど、それは一時的な肉の喜びに過ぎませんと。 나는 하나님께 드렸습니다. 私は自分の娘を神様に捧げました。 복음성교회 드렸습니다. 福音宣教協会に捧げました。 복음성교회에서 응답받도록 저는 맡겼습니다. 娘が福音宣教協会で答えられるように私は神様に委ねました。 이렇게 내 말하는 분은 처음 만났어요. こんなことをおっしゃる方は本当に初めてでした。 그래서 민경 권사가 응답을 많이 받는구나. だからチョンミンギョン監視がこんなに答えられているんだな、こういうお母様の信仰があるからなんだなと思いました。 자녀를 내가 키울 수가 있어요? 子供を自分の手元に置いて大事に育てて、それで子供が育つでしょうか。 내 거라고 막 집착할수록 내 거 중요하다고 생각할수록 더 마귀는 역사합니다. 自分の子供だと自分で何とかしようと執着してそこに対して考えれば考えるほど悪魔が働きます。 진짜 아낀다면은 주님께 맡겨야 합니다. 本当に大切であるならば誰よりも偉大な神様に委ねなければなりません。 그리스도로 각인되도록 만들어야 합니다. ただキリストで刻印されるように教えなければなりません。 일본이라는 나라가 얼마나 사탄이 역사하는지 몰라요. なぜならこの日本という国、どれほど悪魔の働きが強い国でしょうか。 그 보통 각인이 되지 않으면 사탄을 못 이겨요. 並大抵のキリストの刻印でなければその押し寄せる悪魔サタンの働きに対して勝利することができま 그래서 せん。 오직 그리스도, ですからただキリスト、 오직 하나님 나라, ただ神の国、 오직 성령 충만. ただ聖霊充満。 그렇게만 되면 다 뭐 성공, 다 응답 다 옵니다. これを刻印するとき他のものは全部ついてきます。 진짜예요. 점점 어마어마한 인물이 돼요. ものすごい人物になるでしょう。 뭐 간단합니다. 자녀가 잘 되는 건 です 간단해요. から子供が成功する方法はとてもシンプルです。 하나님 책임져 주시고 그리스도 역사만 끝나는 거예요. 神様が責任を持ってキリストが働いてくださればもう勝負はあったというものでしょう。 그래서 우리가 세 번째입니다. 그래서 우리 힘으로 그걸 못하니까 알려주시를 만들어서 훈련시키자는 そ 겁니다. こで3つ目です。個人個人のレベルでは限界がありますので教会全体で RUTC のシステムを作り RUTC 運動をしましょうということです。 미국이라는 나라가 왜 이렇게 위대한 나라가 되냐면 메시지도 제가 했죠. 하버드라는 대학이 있었습니다. かつてアメリカがなぜ偉大な国になったのかというと前々から申し上げていますがハーバード大学という養成学校があったわけです。 공부를 잘 시키려고 모인 것이 아니라 진짜 신앙교육을 시키기 위해서 만들었습니다. 今では世界一の名門大学ですがそもそもの始まりは勉強をさせるための学校ではなく信仰教育をするための学校でした。 그래서 하버드 대학의 슬로건 이 표어가 뭐냐면은 예수님이 진리다. 実際ハーバード大学のスローガンは何かというとイエス様が真理だ。 또 옥스퍼드 캠브리지 대학 영국이 그 대학 때문에 영국이라는 나라가 생겼습니다. イギリスを支えているオックスフォード大学やケンブリッジ大学もそうです。 거기 표어가 뭐냐면은 옥스퍼드 대학이 주님은 나의 빛입니다. オックスフォード大学のスローガンは主は私の光です。 그럼 학생들이 뭐 해야 할 거 아니에요? そのためには学生が集まらないといけま 학교가 せ 있어야 ん 할 거 ね。 아니에요? 学校がないと 훈련 받을 곳이 있어야 子供 하잖아요. たちが集まれません。 그걸 そこで 만들었던 学ぶ場所が必要です。 그래서 そういう場を作ったわけです。 자, 우리가 정말 그렇게 학생들 키우겠다 하면 학생들을 하나님 보내주시는 것입니다. 私た 아이들을. ちがこのように若者を育てようという思いがあると神様が集めてくださいます。 이사에서 60장 4절로 돌아가겠습니다. それがイザヤ書60章4節です。 내 눈을 들어 사방을 보라. 目を上げて辺りを見よ。 우리가 다 모여 내게로 돌아오느니라. 내 아들들은 먼 곳에서 오겠고 내 딸들은 안개 올 것이라. 彼らは皆集まってあなたの元に来る。あなたの息子たちは遠くから来、娘たちは脇に抱かれてくる。 이제는 몰려들게 돼 있어요. 아이들은. 若者たちがレムナントたちが集まるようになっています。 어른들은 응답받고 전 세계로 흩어져서 전 세계로 가야 하지만은 大人たちは答えと証拠を持って全世界に散らされていかなければなりませんが 어린이들은 학생들은 지금 갈 입장이 아니라 갔다 오면 넘어지니까 子供たちやレムナントはまだ散らされる立場ではありませんね。今のままで世界に出ていったらそこで倒れてしまいます。 오늘 우리 이은정 권사하고 또 우리 오다 히로에 권사가 지금 통경에 가서 예배를 드립니다만은 今日は、ウンジョン監視さんとまた太田博恵監視が東京教会に行って礼拝をしています。 그 렘넌트들이 있습니다. 동경에. 東京教会にはレムナントたちがいます。 동경만 가도 애들이 흔들려요.
同じ国内の東京に行くだけで結構レムナントたちが揺れます。 그대로 미국 가보세요. ですが国内でもそうなのに、もしアメリカに行ってみたらどうでしょうか。 뭐 이런 시대이기 때문에 렘넌트들을 보내기 전에 먼저 강한 훈련을 시켜야 합니다. このような暗闇の時代だからこそ、レムナントたちを現場に送る前に強く訓練しなければなりません。 이 다고야에다가 2003년도에 이 예배당을 만들고 2005년에 대회를 해서 전 세계 몰려들어왔어요. 実際2004年この名古屋の教会堂が RUTC の役割をしたわけです。 RUTC があったからこそ、その翌年の2005年に世界中からレムナントたちが集まることができたわけですね。 가장 더울 때 8월 1일부터 4일까지 대회를 했습니다. それも一番暑い8月の1日から4日にかけて大会を開催しました。 그때 다들 얘기해요. 정말 은혜 받았다. 그리고 또 정말 더웠습니다. とても肉的には大変な状況だったんですが、そこに参加した人たちが今でも言うわけです。一番恵みを受けたレムナント大会でしたと。 그럼 시원한 데다가 대학을 세우고 학교를 세우면 좋겠습니까? 다 좋겠어요? 하와이 같은 데에다 대학 세우면 잘 되겠어요? ハワイのようなところに大学を建てたらそこに人が集まるでしょうか。 아니야. 렘넌트들이 그런 좋은 환경에 나와서 잘 되냐 이 말이죠. レムナントたちがそういう良い環境にいれば何でもうまくいくのでしょうか。 하와이에서는 좋은 인물 못 나왔어요. これまでハワイでそういう素晴らしい人物が出たことはありませんでした。 이 환경이 날씨가 문제가 아니에요. 何が言いたいのかというと、そこが住みやすいのかとか過ごしやすいのかとか、そういう気候とか外的な条件が大切なのではないというこ 너무 とです。 춥다 덥다 그게 문제가 こ 아니라니까. こは暑いからとか、ここは寒いからとか、そういうことが子供をレムナントを育てることに大切なことではないとい 어디에 うこと 가야 です。 내 자녀들이 정말 훈련을 받을 수 있을까? どこに行ったら子供たちが、レムナントたちがよく訓練を受けることができるの 어디를 か、 가야 정말 각인이 될 것인가? どこで訓練を受ければ本当に福音が刻印されるのか。 2005년도에 여기서 대회까지 했다는 私 렘넌트. たちはそれを見なければなりません。この名古屋という、非常に暑い夏の環境でも、そういう外的条件とは関係なく RUTC があるからレムナント運動ができたわけです。 저는 확신가집니다. 나고야는 렘넌트 키우는 센터다. ですから私は確信しています。この名古屋教会はレムナント運動のセンターである。 그 증거로 이번에 그 구스노키에 1420평이라는 땅을 하나님이 허락하셨어요. その証拠として神様がこの度クスノキに1400坪の土地と建物を与えてくださいました。 나고야에 1400평 땅 없어요. 팔로 내놓은 땅이 もう 없다니까. 名古屋に1400坪の購入できる土地というのはありません。 근데 기적적으로 이 법원에서 이 1420평 땅을 학교법인 렘넌트 학원에 팔아라 판결이 나왔어요. 지난주에. ですが本当に奇跡的にこの1400坪の土地を学校法人レムナント学園に売却しますということが先週決まりました。 우리가 여기서 무엇을 할 것이냐. 진짜 미국의 하버드 같은 영국의 옥스퍼드 같은 대학, 캠브리지 대학 같은 그런 훈련센터 반드시 하나님이 세워줄 줄 믿습니다. では私たちがここで何をするのかというと、アメリカを支えたハーバード大学のような、イギリスを支えたオックスフォード、またケンブリッジ大学のような RUTC を立てて RUTC 運動をするということです。 그래서 정말 이 일을 수임 받도록 여러분들이 축복받을수록 기도하시기 바랍니다. このことに皆さんが用いられるように、そのために祝福してくださいとぜひ祈ってください。 일본이 바꿔지는 것입니다. 日本を変える方法です。 일본이 살아나는 길입니다. 日本が生かされる方法で 일본의 す。 흑암이 무너지는 日 길입니다. 本の暗闇が打ち砕かれる道です。 강한 렘넌트를 키우는 것이에요. 強いレムナントを育てることで 정말 す。 실력 있는 렘넌트를 키우는 本当 것입니다. に実力と信仰を合わせ持ったレムナントを立て 진짜 ること 그래서 です。 일본을 바꾸고 세계를 보고 말 렘넌트 키우는 것입니다. 真に日本を変えて世界を生かす人材を育てることです。 모람비안 공동체가 있었습니다. 例えばモラビア兄弟団がそうだったでしょう。 어른들은 다 세계 복음화로 나갔어요. 大人たちはみんな世界福音化のために宣教師として出ていきました。 자녀들을 남겨놓고 왔어요. 子供たちをそのまま残して親たちはみんな世界に出ていきました。 그들을 키웠어요. そしてそのモラビア兄弟団の共同体の中で残された子供たちを育てました。 그러니까 강해도 또 나간 거예요. ですからそこで若者たちが、子供たちがまた強く育って次世代の宣教師としてまた世界に出ていったわけです。 하나님이 얼마나 축복하시겠어요. 神様がどれほどモラビア兄弟団を祝福されたことか。 그다음에 그래서 60장 이사야서 60장 5절에 その後が60章5節です。イザヤ書60章5節。 그때 내가 보고 기쁜 빛을 내며 내 마음에 놀라고 또 합창하려니 이는 바다의 부가 내게로 돌아오며 이방 나라들의 재물이 내게로 옴이라. その時あなたはこれを見て晴れやかになり、心は震えて喜ぶ。海の富はあなたのところに移され、国々の財宝はあなたのものとなるからだ。
경제력을 주세요, 하나님이. 神様が RUTC 運動のできる経済力をくださいます。 이 예배당을 불과 일주일 만에 샀다니까요. この名古屋の教会堂を購入する時もなんと話が出てからたった1週間で購入しました。 그래서 그 후에 대부분이 여기 계신 우리 교회 성도들은 그 후에 오신 분들이에요. 今一緒に礼拝をしている皆さんのほとんどはこの教会堂の購入の後に来られた方々だと思います。 마음 담고 한번 기도했어요. ですので教会の建築というのは最初のチャンスになると思いますので、 本当に思いを持って祈ってみてくださ 이 い。 기념비적인 일에 내가 구경꾼이 아니라 쓰임받게 해주옵소서. たった一度の人生、このたった一回の機会に自分が傍観者になるのではなく、実際に用いられる主役になるように主が働いてください。 우리 장로 권사님이라면은 당연히 장로님이라면 정말 기념비적인 헌금해야 합니다. 長老や監視型であれば本当に記念碑的な献金をしなければなりません。 제가 이번에 한국에 초대교회라는 교회를 갔다 왔습니다. 私は先週韓国に訪問した際に初代教会というところに招待されて行ってまいりました。 마약 그 사회가 전도학교로 오는 목사님이 그 교회예요. 何かというと毎週よく水曜日に来られる依存症の、癒しメッセージをされている牧師の教会です。 예배당은 여기 3분의 1도 안 돼요. 4분의 1 될까 말까. 今のその牧師先生の教会、初代教会はこの私たち名古屋教会堂の礼拝堂の3分の1のサイズにもなりません。 근데 100억을 한국 돈으로 100억을 운행 융자 없이 100억을 지금 건물을 짓고 있어요. ですからまだ規模の小さい教会なんですが、なんと100億ウォンの教会建築を銀行の融資もなく今取り組んでいます。 뭐 부자도 없대요, 거기에. その教会堂の中にはすごい経済家の方がいるわけでもありません。 거기에 비하면 우리는 부자예요. それに比べると私たちはとても豊かです。 성도도 많습니다. またたくさんの生徒の皆様がいます。 정말 더 중요한 이 RUTC를 우리가 건축하기 위해서 기도하고 있습니다. そこで私たちが次なるステップの RUTC 建築に向けて祈っていますので、共に思いを一つにしてくださるようにお願いします。 다 모든 성도의 마음 담고 기도하시기 바랍니다. 全生徒の皆さんが思いを持って祈ってくださるようにお願いします。 정말 한 번밖에 이 중요한 이 역사적인 이 일에 우리가 헌신하게 해 주옵소서. このたった一度しかないかもしれないこの大切なチャンスに用いられることができますよう 그래서 に。 정말 모든 사람들이 응답받고 정말 후대가 축복받도록. そして全生徒の皆さんがその祝福を受け、次世代のレムナントたちが応えられることを願います。 제가 그 기지마 장로 딸을 한국에서 만났어요. また先週韓国で木島長老の娘さんにもお会いしました。 너 가만히 있어도 너는 축복받는다. 彼女に言いました。あなたはじっとしていてもそれだけでも祝福され 너 ます 어머니 と。 같은 그런 믿음 있는 사람 없다. あなたのお母さんのような信仰のある方はいないからと。 그렇습니다. 그 헌신과 헌신하는 자녀들을 하나님이 축복할 수밖에 없어요. 本当にそうです。この RUTC 運動のために献身し祈るその両親の子供たちが必ず神様がもう祝福して成功させてくださるしかありません。 우리 보물선교회 중직자들 자녀들 성도 자녀들은 다 잘 될 줄 믿습니다. 福音宣教協会の生徒の皆さんの子供たち、レムナントたち必ず祝福されます。 다 축복. 누가 하나님이 우리 보물선교회 자녀들을 렘넌트를 축복하나님 누구를 축복하시겠습니까? 神様の子供たち、さらにはレムナント運動をするその生徒たちを祝福せず、神様が誰を祝福するでしょうか。 확신 가지고 감사하면서 우리 한 주간 기도하시면서 인도받길 바랍니다. 確信を持って、そして導かれながら答えを受けることを願います。 우리는 주님이 함께 계십니다. 私たちには神様が共におられます。 정말 우리에게 무한한 능력을 주십니다. 私たちに無限な力をくださいます。 정말 일본 복음화 세계 복음화에 위해서 우리 렘넌트를 주셨습니다. 日本福音化、世界福音化のためにレムナントを預けてくださいました。 정말 이 렘넌트들이 정말 응답받도록 축복받도록 우리가 정말 하나님 앞에 믿음으로 살고 기도로 살면서 헌신하기를 주의 이름으로 このレムナントた 축복합니다. ちが本当に祝福され、ただ福音で刻印される RUTC の運動の答えを私たちが共に祈っていきましょ 기도하겠습니다. う。お祈りします。 하나님 감사합니다. 父なる神様、感謝します。 정말 우리에게 RUTC 운동에 응답을 주심을 감사합니다. 私たちに RUTC 運動の答えをくださったことに感謝します。 이것을 이해하지 못하고 마음에 담지 못하게 하는 마귀는 예수 이름으로 결박받고 떠나갈지어다. この RUTC 運動の重要性がわからないようにし、また思いを持たせないようにする悪魔サタンは
イエス・キリストの皆で完全に打ち砕かれよ。 영국의 옥스퍼드 또 미국의 하버드 이상의 RUTC가 되게 하여 주시옵소서. イギリスのオックスフォード大学やアメリカのハーバード大学以上の RUTC の答えを受けますように、 모든 성도들에게 후승자들에게 자녀들을 축복하여 주시옵소서. またそこに思いを持って献身する全生徒方、住職者方の子供たちを神様が祝福してください。 우리 렘넌트들이 정말 마귀에게 승리하게 해주시고 レムナントたちが悪魔に勝利しますように、 모든 렘넌트 서밋이 되게 하여 주시옵소서. すべてのレムナントたちがサミットになるようにしてください。 예수 그리스도 이름으로 기도드립니다. イエス・キリストの皆でお祈りします。 아멘. アーメン。